มาเด้อทุกคน บาดนี้ กินก้อยบักฮักบักได้ ครั้งแรกของปีมื้อนี้ ผักหมี่สีซอมเฮานี่ก็เพียบพร้อมไปเบิดเลยนี่ จากธรรมชาติได้ปลอดสารพิษนี่ บ่มีสารเคมี อ้าโธ่ มา เบิดกัน มา มา เข้ามา เข้ามา นั่นแหละ มานะ จะสิโชว์กันน้ำกอมนะ เอามาพี่นี่ แมงลังน้ำทุกคน แมงลังน้ำ เรียบร้อยแล้วทุกคน มาแล้วบาดนี้ จัดไปแล้วแต้มหนึ่งนะ หมากลังน้ำทุกคน แลบลงอันหอมหินนี่นะ มาดิ ไปใส่บ่ได้เลยทุกคนเอ้ย มาแล้วบาดนี้ ประมาณ 3-4 โลนะ อ่ะ สบายดีตอนแรกเนาะทุกคน มื้อนี้ก็มาพบมาพ้อกับช่องพันจิตเช่นเก่าเช่นเคยทุกคน ก็ยังอยู่ป่าเนาะ เพราะว่ามื้อนี้เป็นมื้อแรกของทีมงานเฮาเข้ามาหากินอยู่ในป่านะ ตอนนี้ก็ทีมงานเฮานี่ก็มารวมทีมกันแหละทุกคน ส่วนว่าพรานป่านี่ก็มาแล้วแหละ แต่หาเลาะครัวเนาะกับเฒ่าพ่อ ก็จักโศกจักหมานอีหยัง บ่ทันได้ถามเพิ่นอยู่ เห็นมาแต่พรานป่าคนเดียวเด้ แต่ว่าเฒ่าพ่อยังบ่ทันได้ฮอดเนาะ หั่นดิ เพิ่นมาแล้ว เป็นจั่งใดนายพราน โอ้ มื้อนี้บ่หมานกะแม่น บ่ได้คั่วกะแม่น ไปรอเบิ่งป้าเลี้ยงลูกอยู่ลำกะตีน หรือว่าทับอีกแหละ บ่ ยังเนาะ ยังบ่ทันทับ เพราะว่าหมามันเมื่อย บ่ได้เอา โอ้ บ่เอาน้องหมาออกล่าเด้ ข้อยคิดว่าช่วงนี้เจ้าเดือดแฮง คิดว่าเจ้าสิได้ทับอีกมื้อนี้ ยังเนาะ บ่ ยัง เออ ใส่แล้วเฒ่าพ่อฮะ แล้วพาน้องหมาเลาะลำกะตีนอยู่ โอ้ ข้อยก็เลยมานึ่งข้าวก่อน คิดว่า บ่ยากดอก อ้ายเลี้ยงเฮามาฮอดแล้ว มีพ่อใหญ่จอยมาก็โอเค ก็เล่านึ่งถ่าเนาะ ตอนนี้ก็อยากเข้า 4 โมงแลงแล้วเด้ทุกคน หม่อๆ 5 โมงแล้วแหละเนาะ ทางนายพรานนี่ก็บอกกับพรานเปาว่าสิไปนั่งห้างนะ สิพาพรานเปาพุ้นแหละไปนั่งจ่ายกะตีนพุ้นทุกคน พุ้นแหละ เฮาก็สิมุ่งหน้าไปจ่ายกะตีนเนาะ ที่ว่าอันนายพรานนั่งห้างในเมื่อก่อนแหละ ก็บ่ฮู้ว่าหมากมันสิยังหรือบ่ได้ มื้อนี้กะฝากความหวังนำพรานเปานี่แหละ เพราะว่าเพิ่นกะลังเวทีมานานแล้ว เออ เออ เอาได้ ให้มันลอยได้นายพรานได้มื้อนี้ เออ โอ้ ตะเว็นกะเริ่มอยากลับหัวผู้เลยได้ มาฮอดต้นหมากปางเลย โอ้ ทุกคนเอ้ย เบิดแล้ว นี่ นี่ โอ้ เบิ่งติ มันยังเข้าอยู่เลยพรานเปา นี่ นี่ ยามใหม่ๆ นี่ นี่ มันยามกินในมัน มันหมุนนี่ เป็นแตกทีบเลยเนาะ เออ แต่ว่าหมากนี่เบิดแล้ว นี่ก็คือต้นนายพรานนั่งในเที่ยวก่อนเลย พุ้นแหละนายพรานนั่งอยู่พุ้นเนาะ แต่ว่าบ่เพิ่มันก็เข้ามาอยู่ แต่ว่ามันได้กิน เลยบ่ได้ทับมันนะ ช่วงว่านายพรานมานสองโตพุ้นแหละ นี่ โอ้ย มาบ่ทันสับทุกคน เสียดาย ที่แปลนไปเบิดนี่มันเข้าเนาะ อ้าย บาดนี้ จั่งใดเด้บาดนี้ มาฮอดต้นหมากไม้ เพราะว่าหมากไม้เบิดแล้วบาดนี้ จำเป็นแล้วทุกคนเอ้ย สิพาพรานเปานี่เลาะไปจั่งซี้เนาะ ถ้าว่าบ่พ้อต้นหมากไม้นี่กะสิลบขึ้นทับเฮา แล้วกะสิไปส่งเพิ่นอยู่ถ้ำฮอนนะ จะได้ ไปบ่เฮา ไป เอา บาดนี้ ตะเว็นกะสิลับหัวผู้แล้วทุกคน แต่หม่องนั่งนี่ก็ยังบ่ทันได้เห็นได๋ เพราะว่าต้นหมากไม้นี่ก็เบิดแล้ว ฮะ สิเลาะไปเบิ่ง เทื่อว่าโชคดีพ้ออีก เบิดคักเบิดแน่ทุกคน บ่พ้อต้นปางก็ได้ ฮะ วันนี้มุ่งหน้าเมือทับเฮาพุ้นแหละ เออ เสียเที่ยวซื่อๆ เนาะ ฮะ ฮู้จักแน่นี่ก็ถ้าไปนั่งถ้ำบักหลังน้ำเลยก็ดี ฮะ บ่เป็นหยังทุกคน ตอนนี้มันก็หลายเดือนแล้วเนาะ แต่อันหมากปางสุกก็ได้ ปีนี้มันก็เป็นบ่ค่อยหลายแน่นะ หายากเป็นพิเศษหมากปางนี่ โอ้ย เมื่อยเด้ โอ้ย เบิดแล้วหมากไม้หั่น เออ บักยาง บ่อึดดอกบักยาง จั่งใด๋ พ้ออยู่บ่แล่นอิหยังก็ได้ พ้อตัวหนึ่งบางอย่างนี่ บ่ได้ซ้ำ นี่พ้ออยู่นี่เด้ บ่อนหม้อเฮาได้แม่งนะครับ โอ้ ไล่ก็บ่ทัน ส่ำแขนนี่แหละ ไปเข้าโกน โอ้ มันขอบ มันได้ยินกลิ่น เห็นฮับโตแล้วนะ มันไล่ โอ้ มันแล่นก่อนมา เฮาบ่ทัน มันขอบ ใช้ได้เท่าพอ บ่ได้บ่ เจ้าก็ได้ โอ้ แมงลาย เออ โอ้ อันเห็ดแมงลายกินบ่นี่ อ๋อ แมงกาก โอ้ แมงกาก ได้เอาขึ้นฮ้านไว้ โอ้ มันตาย แม่น ใส่พันทองเฮ็ดเมนูหยังมื้อนี้ บ่นายพราน หั่นหมากม่วงได้ก้อย โอ้ บุญปากเด้ ปีนี้บ่ทันได้กินได้ปีนี้ จังว่านี่แหละ จักบุญปาก โถ่ จักบาป โถ่ โถ่ ปากแหละนี่ เออ ป่านนี้จังสิพ้ออันก้อยหางบักทุกคนเอ้ย ปีหนึ่ง เออ เทื่อหนึ่งเด้ เออ โอ้ พอดีเนื้ออ่อนเนาะ คักเด้ ถ้าพลาดแนวนี้แหละ โอ้ สิได้เด้ โอ้ คือบ่ โอ้ย ซี้นหมูเอาเมือเมียไปเฮ็ดส้มก็ยังเน่าอยู่ แนวซี้นหลายบ่หลายไปตำ มันจะมันสิทั่ว โอ้ย อย่าไปตำ คั้นเอาก็ได้นะ ของมัน เฮ็ดเน่าบ่เมียเจ้า โอ้ย เฮ็ดส้มหมูเน่า โอ้ย ก็มาเจ้าดอก คนก็หน้าจบตาดี เออ คนก็งามบ่งาม มาเฮ็ดส้มพันเน่าเนาะ โอ้ เชื่ออยู่เมียเจ้า ป่านนี้จังสิได้เห็นหน้าพ่อใหญ่จ่อย ปู๊ เพิ่นก็จ่มหาได้ เนี่ย ก็คิดฮอด แม่น เอฟซีจ่มหาเราได้ ขาดพ่อใหญ่จ่อย เพิ่นก็ว่า ก็ของเราก็บ่ได้มาเนาะ ช่วง โอ้ ย่างมาบ่ ฮะ บ่มีเงิน บ่มีเงินค่ารถแล้วก็ย่างมาบ่มื้อนี้ ย่าง โอ้ โพดอีหลีเจ้าเนาะ ความอยากมา โพด ย่างมาแต่บะ จักย่างบ่ย่างจนจ่อยย่างมาฮะ จนโหกเบิด เพื่อเรามาฮอดโพนสูง เราว่า จักไปข้อยยังว่า แล้วว่าไผสิว่าหยังก็ซ่าง เฮาบ่ได้ลักของเขา เฮาย่างมาหากินซื่อๆ เราว่า ถูกต้อง แม่นความเรา เออ ยอมใจเรา แม่น โอ้ย ย่างมาแต่บ้านเจ้าว่าจักกิโลเจ้าว่า โอ้ ว่าแล้วว่าเราขี่รถอิหยังมา ระดับ จักกิโลวะ ระดับ 30-40 กิโลเด้ ได้แล้ว 40-50 พุ้นแหละ เออ กว่า แต่ว่าพี่มาฮอดพี่จะว่า จะพ้อ 100 หลักพุ้นน่ะ แหม เป็นไตโตน ก็มีอยู่ดอกคนเอาขึ้นหั่นกับบาดลงบาดย่างนั่นแหละเนาะ เออ เราก็ได้ สิแนวนั้น โอ้ ใจเราสุดยอดเด้ พัน พ่อใหญ่จ่อยนี่สุดยอด บอกเราบ่ บ่ว่าร้อยพัน ว่าเรื่องป่านี่ ว่าเรื่องพันโลด เออ ได้ขี่รถจักคันเจ้าย่างมาหั่น ฮะ เจ้าลัดรถเขาจักคันเจ้าย่างมาหั่น เห็นรถหั่นรถจักรห้าคัน เออ ได้โก้สาม เออ ได้ขี่นำเขาอยู่บ่น่ะ บ่ บ่ได้ขี่ บ่กล้าลัดเขา บ่ได้ลัดเนาะ บ่ โอ้ย ตากะบาดเจ้าเนาะ ของเฮาบ่เคยเนาะ แม่นหั่นแหละ บ่จัก เขาบ่จอดแล้ว ของเฮาบ่เคยเขา ของเฮาบ่รู้จัก เจ้าบ่ควัก ก่อนสิควักถือก้อนหินนำ ถ้าเขาบ่จอดวี่ใส่โลด เออนะ พวกใดเขาเอาขึ้นโรงพักบ่ นั่นแหละเจ้าว่า ปาโตไปนำเนาะ โอ้ ใส่บักม่วงบ่นายพราน เออ มันบ่แม่นก้อยกะป้อมบ่ ใส่บักม่วง นี่แหละ เคยเห็นแต่ก้อยกะป้อมบ่ เออ ก็ทำนองเดียวกัน โอ้ มันอ้ายกะป้อมได้นี่ บ่ โอ้ย เจ้าว่าอ้ายกะป้อมได้ตัวแหละ มันคล้ายๆกันบ่ ตระกูลเดียวกันเนาะ กะป้อมถือว่าน้องหลามันได้กะป้อม มาข้างแข้งอันนี้จะแน่ตระกูล คันซูซี่ถ้าเอาตัวนั้นไม้ล้มหั่น ตู้ไม้ล้มก็ซุ่มแล้วทางปลายมันน่ะ ขวดมันบ่ฮอดง่าย ของไม้ยาวเป็น 10 เมตรพู้น ลูกพี่มันเด้อ ลูกพี่มันเด้อ ขวดบ่ฮอดจักเทื่อ หุ้ย ลูกพี่มันก็แช่อยู่น้ำมันเด้ ลูกพี่มันบ่ครัวปูด ไอ้เค ส่วนนายพรานนี่ก็พอได้แต่เป็นอันลูกมือให้เพิ่นเนาะ เว้าเรื่องเฮ็ดอยู่เฮ็ดกินนี่เฮ็ดบ่เป็นนำเขาดอก ส่วนใหญ่ก็มีแต่ว่าพรานทองนั่นแหละมาแต่ละเที่ยวนะ ประเภทเฮ็ดอยู่เฮ็ดกิน เพิ่นเฮ็ดกินแซ่บ ว่าซั่นซะ มีบ่ล่ะบักพริกดิบนายพราน เบิดแล้วบ่ โอ้ ขาดบักพริกดิบนี่ก็บ่อยากคักปานใดดอก ยังหน่วยเดียวนั่นแหละปลูกมัน ใส่เบิดดอก ไม่เป็นไร ไม่ไปอย่างข้าสิโดน อ๋อ แนมเบิ่งจะได้กินอยู่ดีเนาะ เห็นบ่ มันเป็นตอนเดียวกันเลย แล่นกับบักม่วง แสดงว่ามันเพิ่มความหลายขึ้นนะ กินเนี่ยมันก็สิเป็นเนื้อเดียวกันเลยแล้วบัดนี้ อ๋อ เบิ่ง บักตูบเบิ่ง ท่านผู้ชมบ่อยากเข้าแล้ว จังได๋นายพราน โอ้ย ปั๊บบักสิบเลย โอ้ คักๆๆๆๆ คักแล้ว คักแล้ว กังเว็ดนี่ได้เนาะ กังเว็ดนี่แหละ โอ้ มาหลายจอง ปั๊บปึ๊บ โอ้ หม้อนั้นได้ทันเนาะ เอาเบิดเนาะ เออ บาทเดียวเลยแล้ว มันจังบ่ยากย่ออีก เอาสองถ้วยรถ เพิ่นห้องสนั่นเด้เนาะ เสียงดังคำติเลย แบ่งมันต้องเครื่องกันเลย อย่าน้ำโป่งบ่ มาห้อง ต้มกับสองเนาะ แม่สาว ตอนสาว เอาห่านนี่ก็ เอาใช้ก็ได้ ห่านนี่ เอาใช้ก็ได้ เอาโลด บ่ได้มันถนัด เอาโลด อยู่พุ่นแล้วถนัด ว่า มันจังบ่เปื้อน มันจังบ่ขึ้น อิหยังก็บ่ขึ้น นั่นๆ ๆ ห่านก็หมดครับ หมาเจ้าบ่นี่หน่อย เออ มีก็เบิดกันอยู่ดอก เอา มีทั้งต้มทั้งลาบมื้อนี้ ครบชุด สิ้นตับก่อน เขาเฮ็ดบ่กินข้าวอยู่ เลย อ๋อ โต พาข้าวใหญ่ พาข้าวงาม มื้อนี้ พาข้าวสามัคคีอีกแล้ว มื้อนี้ อาหารดี อาหารชั้นเลิศ มื้อนี้ ก้อยแมงหางบัก เบิ่ง เบิ่ง ลงเด้อ พวกเจ้าเด้อ ข้อยกินก่อน หมู่เจ้าจังกิน บักเรื่อง มา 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 เข้ามา บัดนี้ มาเด้อทุกคน บัดนี้ กินก้อยบักหางบักเด้ ครั้งแรกของปีมื้อนี้ ผักหมี่สี่ซอมเฮานี่ก็เพียบพร้อมไปเบิดเลยนี่ จากธรรมชาติได้ปลอดสารพิษนี่ บ่มีสารเคมี อ้าโต มา เบิดกัน มา มา เข้ามา เข้ามา พ่อใหญ่จอย เอากันเด้อ ยังบ่ใส่ เบิ่ง มันบ่มี ลองชิมเบิ่งก่อนของพรานทองนี่ นั่นแหละ มานะ จะสิโชว์กันน้ำกรอบนะ เอามาพี่นี่ มาโชว์ตัวนี้นี่ สุดยอดดี ขมใหม่ๆ นะพราน ขมลำๆ เลย กินขี้แขวมาละ เอามา ข้าว ข้าว ข้าวปลาข้าว เบิดกันแล้วบ่ มา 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 ยังไผ มา มาได้ 3-5 นาทีเสียใจได้กินข้าว แซ่บเนาะ โอ้ย เบิดเท่านั้น กินข้าว กินยามใดก็แซ่บ สิได้แต่หมูอยู่พริก เป็นประเภทพวกแนวนี่ โอ้ พ่อใหญ่จอยกับ โอ้ เพิ่นฮักกระเพาะได้ปีนี้นะ สิได้ บางอย่างนี่ พวกข้อยซอยจุอีแดง โอ้ กินฮอดเจ้าจ่อยๆ เลย แนวมากจำได้ฮะ โอ้ อีต้นเพิ่น อย่ามันเอาเที่ยวหน้าซะ เพิ่นเว้าว่าเพิ่นย่างมาแต่ว่าพี่มาฮอดพี่ พอแห้ง เพิ่นย่างเอาได้ทุกคน บ่ได้ขี่รถ อ้าว บักไล่ เอาบักดำ แน่ เอาแม่ ทองเหลือง เอา แน่ เอาดีๆ ติหม้อนี่ ฮับก็บ่ทัน ไป บัดนี้ทุกคน กินข้าวกินน้ำแล้วกะลุยต่อทุกคนเอ้ย ไปส่งพรานเปาอยู่ถ้ำฮ้อนนะ ส่วนว่านายพรานนี่ก็สิไปหาเลาะเบิ่งแหละ เพื่อว่าพ้อต้นหมากไม้พอได้นั่งเนาะ จักสิโชคสิหมานอีหยังแหละ เพราะว่าช่วงนี้กะหมากไม้ก็เริ่มเบิดแล้วนะ บ่ว่าสิเป็นหมากเดือยไก่ก็เบิดเนาะ หมากปางก็เบิดแหละ เลาะไปตามธรรมชาติหั่นแหละเนาะ เทื่อว่าโชคว่าหมาน เฮาไปในมื้อนี้กะไปบ่ไกลดอกทุกคน แต่ถ้ำนะ ก็คือเลียบตีนภูอะเลานี่แหละเนาะ นายพรานเฮาแต่ละคนนี่กะ ต่างคนกะแยกย้ายกันไปหาไต่ตาบ่ ส่วนพรานป่านี่กะขึ้นไปนั่งห้างนะ พวกน้องน้ำ พรานทองกับพรานกุ้งก็สงสัยสิเลาะพุ้นแหละ ทางเหิบพุ้นเนาะ นายพรานเองก็จับคู่กับพรานเปานะ มื้อนี้ก็ไปลุ้นกันยาวๆ ทุกคน จักสิโชคสิหมานอีหยังแหละเนาะ นี่ เฮาก็มาฮอดถ้ำแมงลังน้ำแล้วทุกคน นี่แหละนายพรานสิให้พรานเปานั่งอยู่นี่เนาะ นี่ มีแต่ถ้ำเลย ข้างล่าง โอ้ บางทีอยู่พื้นน่ะแปนไปเบิดเลยเนาะ คือทางมันเที่ยว กะแถวนี้ก็บ่มีหม่องผู้อู้ดอกทุกคน นี่แหละให้ นี่ให้เพิ่นกวดอยู่นี่ นี่ เอาคักๆ เด้อนายพรานเด้อ มีสติแน่ มันมาทางนี้แหละ กับทางนี้ อ่ะ ส่วนนายพรานนี่ก็พุ้นแหละ สิไปหาเลาะเบิ่งหมากไม้เนาะ มีแต่ว่าฝากความหวังนำพรานเปา สำหรับถ้ำแมงลังน้ำนี่เนาะ อ่ะ ไปก่อนบัดนี้นายพราน โชคหมาน โชคหมาน โชคหมานคือกัน แมงลังน้ำทุกคน แมงลังน้ำ เรียบร้อยแล้วทุกคน หมานแล้วบาดนี้ จัดไปแล้วแต้มหนึ่งนะ หมากลังน้ำทุกคน ไปเบิ่งกัน นายพรานก็ย่างขึ้นมาตามจ่ายเนาะ พอดีพ้อมันนะ สงสัยมันสิเที่ยวทางแหละ คือบ่แนมเบิ่งคือบ่มีหมากไม้เลย มาเบิ่ง มาเบิ่ง ทะแลบลงอันหอมหินนี่นะ อันเด้ อันเด้ทุกคน อันเด้ ไปใส่บ่ได้เลยทุกคนเอ้ย หมานแล้วบาดนี้ ประมาณ 3-4 โลนะ โอ้ย อันนี้จั่งว่าหมากลังน้ำมะลิอันนี้นะ นี่ ว่าเบิดโสดมันเนาะ เบิ่งแต่ตีนติ โห พื้นท้อง แมงลังน้ำนี่มันเป็นสัตว์ตระกูลหนูได๋ หน้าก็คล้ายกันกับหนูเนาะทุกคน ก็ยังดีทุกคนเอ้ย คิดว่าสิบ่หมานได้มื้อนี้ เพราะว่าเฮาเลาะหาหมากไม้ก็บ่เห็นนะ หมานจบเจือทุกคน นี่ เบิ่งติทุกคน มีแต่ถ้ำหินแถวนี้ คือสิแม่นมันเที่ยวทางหั่นแหละเนาะ มันบ่แม่นเฮือนมันนะ ถ้าว่าเฮือนมันนี่ มันก็สิเที่ยวเข้าเที่ยวออก บิ่งทรง เขตนี้ก็มีแต่ถ้ำหินทุกคนเอ้ย นี่ แถวนี้ก็มีแต่ฮ่องทางมันเที่ยวได้ แปนไปเบิดเนาะ โอ้ อ่ะ หลังจากที่ว่าเฮามาแล้ว นายพรานก็สิลองนั่งดักเบิ่งได้เนาะ ถือเทื่อว่ามันมาหลายโตนะ เพราะว่าถ้านายพรานสังเกตเบิ่งนี่ มันก็สิเป็นทาง มันก็เที่ยวดีอยู่เนาะ บางทีอาจสิมีหมู่ก็เป็นได้เนาะ มีแต่ว่านายพรานก็สิขึ้นนั่งอยู่ตามโง่นหินนี่แหละ พู้นแหละ จนแจ้งหูแจ้งตาพู้นแหละ จั่งสิว่าคอยลัดเสาเมือทุกคน ไป ขึ้นไปนั่งเบิ่ง เทื่อว่ามันมาก็มีได้เนาะ ตัวเดียวนี่มันก็อาจสิบ่พอกันกินดอก เพราะว่าทีมงานเฮามันก็หลายคนนะ ก็สิพอได้แต่คาบหนึ่งสองคาบมันแหละทุกคนเอ้ย เฮาต้องหาต่อเนาะ เฮ้ย หมากไม้หมากตอกก็เบิดเลย มันก็พอได้แต่สัตว์น้อยนี่แหละทุกคน ถ้าว่าบักปางยังนี่ก็ยังมีลุ้นได้ เดี๋ยวพานไปเบิ่งวังแดงนี่ก็เบิดคักบักปางก็ได้ เป็นแถวนี่ แสดงว่าบ่อนมันเที่ยวได้แนวนี่เนาะ นี่ นายพรานก็สิอยู่ในจุดที่สูงนะ ก็คืออันก้อนหินเนาะ บ่ได้ผูกอูดอก นี่มันก็สูงแล้ว เพราะว่ามันเป็นจ่ายภูได้ คันถ้ามันมานี่ก็สิมาทางเก่าแหละเนาะ เพราะว่ามีแต่ทางมันทางลุ่ม อ่ะ บัดนี้ก็มีแต่ว่ารอเวลาที่เหมาะสมได้ทุกคน เพราะว่าอันมันเป็นเส้นทางของมันนะ เฮาก็สิอยู่ในความสงบนะ เทื่อว่าหมู่มันมาอีกเนาะ พู้นแหละ แจ้งหูแจ้งตาพู้นแหละ เฮาจั่งได้คืนทับเนาะ เอาบักหลังน้ำเฮาคืนทับ เอ้า บัดนี้นายพรานก็สิขอโตอยู่ในความสงบเนาะ อ่ะ บัดนี้ฮุ่งเช้าแล้วทุกคนเอ้ย คืนนี้ก็ลุ้นไปลุ้นเนาะ คิดว่ามันสิมาได้ ที่จริงมันก็เข้ามาอยู่คืนนี้เนาะ พู้นมันผ่านอยู่ทางลุ่มนะ แต่ว่าอันมันบ่มาตามเส้นทางที่ว่าบ่อนนายพรานทับนะ โอ้ ปวดเบิดหลังเบิดแอวทุกคน เพราะว่าอันนายพรานก็บ่ได้ผูกอูนะ นอนก้อนหินคืนนี้เนาะ ได้นอนหลับประมาณ 2-3 ชั่วโมงนี่แหละคืนนี้เนาะ มีแต่ว่านอนพังรหัสนะคืนนี้ ดันพู้นพู้น ลงไปอยู่ทางลุ่มพู้น อันบักหลังน้ำนี่ก็ได้ คิดว่ามันสิมาทางเก่าเลย บ่มานะ อ่ะ ช่างมันทุกคน ก็ถือว่าเฮาโชคเฮามานั่นแหละเนาะ ส่ำนี้เนาะ อ่ะ บัดนี้นายพรานก็สิไปเอาอันบักหลังน้ำที่ว่าเฮามานั่นแหละ คืนทับบัดนี้ ย้านว่าทีมงานเฮาถ่า ส่วนว่าทีมงานเฮานี่ก็ยังบ่ฮู้ได้ว่าอันสิมานหยังแหน่เนาะ เพราะว่านายพรานนี่ก็มาไกลแหน่ แล้วก็ถ้าว่าทีมงานเฮาอันทับนี่ก็อาจสิบ่ได้ยินเสียงกระบังได้ มีแต่ว่ารอลุ้นรอชมต่อไปเนาะ ว่าทีมงานเฮาสิมานหยังแหน่ในค่ำคืนมื้อนี้เนาะ แต่ที่แน่ๆ ก็นายพรานมานแล้วแหละแต้มหนึ่งทุกคน ไป บัดนี้เอากลับบ้านเฮา ดีแน่แต่ถืออู่มา อู่ก็มีประโยชน์เด้ ห่อน้ำมันไว้นะ เฮาก็สิพายเมือบาดนี้ ไป บาดนี้คืนทับเฮา ย้านทีมงานรอนะ เพราะว่าตอนนี้ก็สวยเติบได้ ทีมงานก็คือสิได้ยินเสียงกระบังอะ เพราะว่านายพรานอยู่จุดสูงได้ ลมมันก็สิส่งแหน่เนาะ ทีมงานก็คือสิลุ้นไปลุ้นนะว่านายพรานทับอิหยัง พรานเป้าก็บ่ฮู้ว่าสิเมือหรือยังได๋ จักว่าลืมทางแล้วบ่จัก พรานใหม่เฮาก็ได้ ลาวก็บ่ทันได้ฮู้จักที่จักทางทุกคนเอ้ย เป็นพรานใหม่นะ นายพรานมาปะไว้แต่คืนนี้ คือสิเมือแล้วแหละ บ่ได้แวะเอาเพิ่นดอก สิย่างเมือเลยนะ เพราะว่าบ่อนเพิ่นอยู่นี่ก็สิบ่ไกลปานใดนะ เบิ่งนี่ทุกคน คือสิเบิดสภาพคัก พรานทองแท้นี่ เป็นไดนายพราน โอ้ พ้อหยัง โอ้ เพลียคักเนาะ บ่พ้อหยัง ใส่ละ พรานเป้ามาแล้วบ่ มาแล้ว บ่ หรือว่าลืมทางแล้ว พรานเป้าก็ได้ไปส่งคืนนี่ ฮะ มาฮอดเถียงแล้วทุกคน แต่ว่าพรานป่าก็ยังบ่ทันได้มาเด้ เป็นได โอ้ย ฮ้อนแฮง อาบน้ำก่อน กำลังมาฮอดเบิ่งหั่นนี่ บ่ แม่น มากับพรานทองนี่แหละ บ่ได้ยินหยังเนาะ เออ อันนั้นน้องหมาไล่เข้าไปในโรงหั่นสองเทื่อ จักมันได้หยัง เอาหมาไปนำบ่ เพิ่นเอาหมาไปนำ ว่าเอาไปไล่อีเห็น ถือว่าก็ยังบ่ทันหมาน โอ้ ข่อยก็หมานตัวหนึ่ง โอ้ ลังน้ำ เออ เอานี่ ลังน้ำ นี่ โอ้ย ลังน้ำ หอนบ่หรือเหม็น หอน เออ เอาไปเฮ็ดอยู่ครัวกินเฮา ก็ตายแล้ว เว้าทับเอา เออ สร้างถามเจ้าก็ได้ ไผสิคุบเอาได้ มีแต่น้ำกักสากอยู่ เอาไปเทื่อเล็กเทื่อน้อยเอา เออ บ่ได้ฝันหยังบ่คืนนี่ ยังบ่ทันได้ฝันได้สัง ฟังเบิ่งมื้อแลงนั่นแหละ เออ เอาดีๆ เด้อ โชคลาภ ให้พรานเป้าเป็นคนถอนขนนะ เพราะว่าทีมงานเฮานี่ก็ยังบ่ฮู้ว่าสิเฮ็ดเมนูหยังเด้ ต้องถามพรานทองเรื่องเมนูนี่เนาะ แม่น ถอนขนให้เพิ่น ปู้ หนังเหนียวคักเนาะ เฮ็ดจะได้ล่ะนี่ ห่วย สำเร็จแล้วแหละ แล้วแต่ทีมงานเฮาสิเฮ็ด ก้อยหรือหยังก็แล้วแต่ ไป ได้ที่แล้ว อย่างไรนายพราน ได้ข่าวว่าบ่เฮ็ดบ่นี่ โอ้ บ่จักของแซ่บเนาะเจ้านี่ มันเอาบ่ได้ มันจักคอมันเป็นจังได มันแข็งๆ คอ เกิดบ่สุดสาดอีหลีเจ้านี่ ว่าเนื้ออะ อีแดงก็บ่กินดิบ เออ โอ้ย บ่จักหลาย เสียให้พรานกุ้งเบิดเนาะ เออ สู้พรานกุ้ง สู้พรานกุ้งบ่ได้ พรานกุ้งนี่นำอย่างเดียวเลย เออ เชื่ออยู่พรานกุ้งนี่ นับแต่อันนั้น อีผมน้อยนอนตำหม้อกระเดี้ยเลย โอ้ย ปลากระทองขาวๆ พรานกุ้งจัดให้โลดได้ เออ นี่ เชื่อลวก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 เลย ผมน้อยนอนตำ เฮ็ดแบบง่ายๆ นะ เมนูเฮามื้อนี้คือปิ้ง เออ เพราะว่าเวลาเฮานี่ก็เร่งด่วนแน่ ตอนนี้มันก็เสร็จสวยแล้วเนาะ เพราะว่าทีมงานเฮานี่ก็อยากไปครัวแน่หั้นนะ กินแบบง่ายๆ ไป แนวหน้ากู ปิ้งมาน้ำก็เบิดเท่านั้นแหละนี่ ซี้นมันหอม นี่ เบิ่งตีหน้าตาทุกคนเอ้ย เป็นตากินขนาดเลย ซี้นแดงกำๆ เลย ซี้นอันนางน้ำน้อยนี่ โอ้ เอานายพรานนะ ซอย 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 โอ้ เคียงเฮาก็คือน้อยแต่ว่า ไปเฮ็ดเคียงเฮาแตกว่ะ โอ้ย กะฟันดูกหมูมื้อน่ะหั่นแหละ กินแล้วอย่าพากันเมาเด้อ โอ้ย ไปพลาดแบบคือปีนั้นน่ะ คือเว้าอยู่ดอก ย่างก็หากได้สัตว์ได้ดวงเลยเจ้า น้องแต่พวกสกายนี่ก็บ่อยากบ่ได้ แล้ว แล้วมึงเอ้ย จำไก่ง่วงแล้ว ใส่ละ มาเด้อ มาเด้อ ใส่ละ พ่อใหญ่จ้อยเอิ้นแล้วแน่ เบิ่งออกก่อนลูก จังได๋มันสิบ่ถือแหละ เอาแบบกินข้าวกะซ้ำนี่แหละ เพราะว่าคนมันหลายคนนี่ มา บาดนี้กินข้าวเช้าบาดนี้ นี่แหละ ปิ้งบักลังน้ำ เนื้อมันหอมได้ทุกคน มาเด้อ เอฟซี ทุกคน นี่ บ่กินแต่พานทอง พานทองเพิ่นกะลำบักลังน้ำพานทอง เพิ่นย่านเบื่อเพิ่นว่า เพิ่นย่านมันแทงใจเพิ่น บ่จักของแซ่บพานทอง สุดยอดมันอยู่หนังมัน หนังเหนียวเนาะ มากับไผอ่ะ หมอแนมว่าเหลือแล้วบ่ ไปฮู้แก้วก็บ่แนม เดี๋ยวได้พานกุ้ง แซ่บบ่ โอ้ คักอยู่ แต่ว่าแซ่บสมควรเติบเนาะ เรื่องของน้ำกันนี่ คนบ่ถืกหมู่ก็แนวนั้นแหละ พานทองกินข้าวคนเดียว กินน่ะกินกับหมาไปซะ อ๋อ บ่เห็นคนก็ว่าเห็นคน อยู่อาจจะหมู่เบิ่ง เลยเดือดของพานทองเนาะ ตัวเก่งของหมอนั่นเนาะ สิสู้บ่ได้บ่ บ่ได้นะเนาะ ตัวมันหนาเหรอ ดี ดี ตัวดีเหินเนาะ เขาสิทับไก่องศานี่พานป่าขึ้นมาก่อน แต่กัด มองไว้ เอาให้มันเห็น ไปอยู่กองไห้ฮะ มาแต่อย่างนี้คือ ร้ายเลยแล้วมันเขี่ยมันเก่ามันเก่า มันแล้วจนสังเกตมันให้มันอันน่ะ ว่ามันมีแนวกินบ่ คือจังเอื้อเอื้อแต่ไก่เนาะ นั่งนะสิแกะเนาะ เขาบ่ได้นั่ง เขาอยู่ห่างสิแกะ อ่ะ กินข้าวกินน้ำแล้ว แล้วกะนายพรานเองก็สิขอตัวพักผ่อนเนาะ เนื่องจากว่าเฮาไปคืนนี้กะหิวอยู่หิวนอนทุกคนเอ้ย จนแจ้งคาตาทุกคนเอ้ย ได้นอนบ่พอ 2 ชั่วโมงเนาะ เอาเป็นว่าคลิปวิดีโอนี้กะสิปิดไว้เพียงส่ำนี้เนาะ ไว้พ้อกันใหม่ในคลิปหน้านะ ก็คือพาน้องหมาออกล่าทุกคน